여러분 제 최애 상주 고깃집을 소개할게요. 주문 즉시 참나무 장작으로 구운 화덕에 초벌하여 기름은 쫙 빠지고 분량은 입혀주고 상주 유일 제대로 된 훈연 바베큐를 맛볼 수 있는 이곳. 와, 비주얼이 예술. 더 족족 불러기 4시간 넘는 스테이크까지 하신대요. 나는 솔로 생생정보통. 유튜버 정유광도 인증한 조이통통은 왕큰 계란말이. 돼지고기 듬뿍 김치찌개. 기본참부터 예술인데 와, 초벌한 삼겹, 쩍쩍갈비도 예술. 삼겹살부터 참수채 살짝 더 구워 얌 뺨. 얌! 쪽쪽갈비도 어찌나 부드럽고 입에 착착 감기는지 몰라요. 또 먹고 싶다. 마무리로 된장 술밥과 상큼한 김치말이 냉국수. 강추